পরওয়ারদিগারে আলম 50 বছর নাফরমানি গইল্লো, হনকিয়ায় ন জানে, অনে জাইনতেন দে। আজিয়া দুগ্গুন মাইনষে চাম্মারে বাড়িতে হন দে, আঁই যদি এদ্দুরত বাড়িয়েরে যাই, বেগ্গুন আঁরে চিনি ফেলাইবো, ফুরা জিন্দেগি ভর মানুষ অলর সামনে কালারিং অই যাইয়ুম মুই। আঁর সন্তানরে পাপিষ্ঠর সন্তান ডাইবো, আঁর মাইয়ারে পাপিষ্ঠর মাইয়া ডাইবো। শুধু তা নয়, আঁরে যিয়ত দেহে ইয়ত মইধ্যে আঁরে ঠেসারাইবো। আঁই জালেম দিয়ান চিহ্নিত অই যাইয়ুম মুই। পরওয়ারদিগারে আলম, আঁই গুনাহ গইল্লে আঁর ক্ষতি গইর্গি দে না, অনর তো হনো ক্ষতি ন অয়। ও আল্লাহ, আঁরে মাফ গরি দিলে তো অনত্তুন হনো মিক্কা জবাবদিহিতা গরা ন ফরিবো। পরওয়ারদিগারে আলম, আঁরে এক্কা দয়া গরি মাফ গরিয়েরে আসমানত্তুন বৃষ্টির এন্তেজাম গরি দন। সুবহানাল্লাহ। বন্দার চোকর ফানি যেত্তে ফরি যাগই, আল্লাহ পাক রব্বুল আলামিনর রহমত জোশ মারি উডে। আল্লাহ পাক রব্বুল আলামিনর গুস্সারে ফানি গরিবল্লাই দুইয়ান জিনিস ছাড়া আর হনো উফায় নাই। এক্কান অইলদে সদকা, আল্লাহর গুস্সা ফানি অই যাইবোই। আর এক্কান অইলদে বন্দার চোকর ফানি। ও বন্দা, দুনিয়ার মইধ্যে যেদিন আগমন গরিবো, তোঁয়ার ডিগ্রি আছিল দে শুধু এক্কান, ইয়ান অইলদে চোকর ফানির ডিগ্রি, হাঁদানির ডিগ্রি। এই চোকর ফানি হাঁদানির উছিলায় তোঁয়ার শুরুর জীবনত তোঁয়ার সমস্ত প্রয়োজন বেগ্গিন আল্লায় ফুরা গইর্গে নে ন গরে, হঅ চাই। একজন সন্তান যেত্তে দুনিয়াত আগমন গইর্গে, দুধও খুঁজি ন জানের, ভাতও খুঁজি ন জানের, পেশাব গইর্গে দে ইয়ানও হইত ন জানের, ফায়খানা গইর্গে দে ইয়ানও হইত ন জানের, শুধু জানে কি ওয়া ওয়া গরি হাঁদিত জানে। আল্লাহ পাক পরওয়ারদিগারে আলম ওই হাঁদানির আওয়াজ, হাঁদানির আওয়াজ, ইবাল্লাই মার কলিজাল্লাই এমন এক্কান সম্পর্ক, কানেকশন আল্লায় ফিট গরি দিয়ে দে, হাঁদনর সাথে সাথে মা আর বরদাস্ত গরিত ন ফারে। আধা ভাত হানাত্তুন উডি যাইয়েরে ফোয়ারে দুধ হাবার দিলে মা নাই। আধা গোসল গরানিত্তুন আইয়েরে পেশাব গরি দিন ধুয়াইয়েরে ফরিষ্কার গরি। হাঁদানির উছিলায় ন নিয়া বেগ্গিন আল্লায় দিয়ে দে। কিন্তু যত ডঁর তত হাঁদিতে শরম লাগে। উগ্গা গুরা ফোয়া যাত্রার সামনে হাঁদে। 17-18 বছর কি তো ইতে তো হাঁদানি অইলে বাথরুমত যাবি। জুডো। এডে আম্মা এক্কে ইসরান লাগিয়ে দে, হাঁইন্দস নাকি? না, না, তো তইলে লাগিয়ে দে, সর্দি লই দে ওটা। আরে, হাঁদানি ইবা তো বড় গুণ। পৃথিবীত যত অলি অইয়ে, হাঁদিয়েরে অইয়ে দে। আঁই গত বিশিতবার গারিঙ্গা মাজার সভার মইধ্যে হই। ইয়া, গারিঙ্গার বড় হুজুর, ছোড হুজুর। আজিয়া প্রত্যেক জাগার মইধ্যে মজিদিয়া, রশিদিয়া, গাড়ির পিছে, দোয়ানর পিছে, সংগঠনর নাম, ই কি লইয়ে দে? আঁরার মোবাইল চিবি চিবিয়েরে সময় নষ্ট গরি দে। ইতারা সময় যিয়ান ফাইয়ে ইয়ানর মইধ্যে হাঁইন্দে দে আল্লার কাছে। عطار ہو، رومی ہو، رازی ہو، غزالی، کچھ ہاتھ نہیں آتا جز آہِ سحرگاہی۔ পটিয়ার মুফতি আজিজুল হক সাব, এক্কেবারে হাছারিয়া দোহাজারীর হাফেজ মাহফুজ সাব রহমতুল্লাহ। আহ, চকুর ফানি হারে হয়। এতল্লা জাগা যিনত গিয়ে বেগ্গিন আবাদ অইয়ে। تا نہ گرید کودک حلوافروش، رحمت حق در نمی‌آید به جوش। হাজার হাজার মানুষ অলর ভিতর ওই আল্লাহর বন্দা ইবা, যিবায় নাকি মোনাজাতর মইধ্যে হাঁইন্দে, এদ্দুরত বলে আকাশত্তুন বৃষ্টি বর্ষণ শুরু অই গিয়ে, সুবহানাল্লাহ। কিন্তু বৃষ্টি অইয়ে দে না, মানুষত্তুন সন্দেহ থাকি গিয়ে। মুসায় তো হইল দে, মানুষ তো যাগই ফরিবো, তো বৃষ্টি দিবো। কিয়া তো ন যায়, বৃষ্টি কে দিয়ে? সন্দেহ তো থাকি গিয়ে। আবার দিয়ে মুসারে দে, তুমি আঁরারে ইন বালরা একটু ডাহাইয়ো দে না। কি? তুই হইয়ো দে, আল্লাহ তোঁয়ারে হইয়ে দে। এডে যেদুন মানুষ আছে, এত্তুন উগ্গা মানুষ বাইরে গেলে তুই জর দিবো। ইয়া তো কে বাইরে মারা সৌদির ভিতরে। ইতারে চাইবল্লা চাইলাম, কিন্তু ন দে। জরকা দিয়ে। মুসা আলাইহিস সালাম হদ্দে, আঁই চিন্তা গরি তো। আল্লাহ পাক রব্বুল আলামিন মুসা আলাইহিস সালামর হাছে ওহী ফোঁছার, ও পয়গম্বর মুসা, প্রথমে বন্দা যিবার হারনে বৃষ্টি বন্ধ গরি রাইক্যিলাম, বন্দা ইবায় দুনিয়ার হনিকিয়ে ন জানে ফান, নির্জনে আঁর হাছে এমন ভাবে হান্নাহাটি গইর্গে দে, ইবার হারনে আঁই পুনরায় আবার বৃষ্টি দি দে। সুবহানাল্লাহ। قوت مغز عبادت ہے دعا، قوت مغز عبادت ہے دعا، سب گناہوں کی شفاعت ہے دعا، سب گناہوں کی شفاعت ہے دعا۔ এতল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, দোয়া গইত্তে কৃপণতাই ন গরিগো, বুখালতি ন গরিগো। আল্লার হাছে দোয়া গরিবা। শর্ত অইয়ে দে দোয়া গরিবার সতি আল্লায় কবুল গরিবার শর্ত অইয়ে দে, 1 নম্বর হানা হালাল অওয়া ফরিবো। হবরদার, মসইদর ইমাম সাবরে হারাম ন হাবাইয়ো। ইমান কিয়ল্লা হইতে হইতে রে? এক্কান সমাজত যিবা ইমাম সাব অয়, মানুষ বেগ্গুনে ইবার উঅরে আস্তা রাখে। এতল্লা ইবারে ইমাম বানাইয়ে দে না। ইবাত্তুন দোয়া চাই। মানে ইবার দোয়ার ফত্তান যদি অনে বন্ধ গরি দঅ, হতা আগে বন্ধ গরি, কাল চিবি দিয়ো তো না। ইবারে যদি হারাম হাবাইয়ন দে অনে, ইবার দোয়া কবুল অইতো। হারাম ঢুকিলে ফেডর ভিতর দোয়া কবুল অইতো। এতল্লা 1 নম্বর শর্ত অইয়ে দে হারাম ন হঅন। 2 নম্বর দোয়া কবুল অইবো দে। 2 নম্বর শর্ত একিন, আল্লায় দোয়া কবুল গরিবো, ইয়ানর বিশ্বাস থাকা ফরিবো। 3 নম্বর, দিল্লান ভাঙ্গা অওয়া ফরিবো। দিল্লান ভাঙ্গা অওয়া ফরিবো। 4 নম্বর, দোয়ার আগে ফরে দরুদ শরীফ ফরা ফরিবো। হাদিস শরীফর মধ্যে আছে দে, إن الدعاء موقوف بين السماء والأرض حتى يصلي على النبي। দোয়া যিয়ান আছে, ইয়ান আসমানত্তুন জবিনর মাঝখানে লটকি থাকে, হ্যাঁ, নবীর উঅর দরুদ ফরানর সাথে সাথে দোয়া ইয়ানরে ফেরেশতা আল্লার লই যায়। أجيب دعوة الداع إذا دعان، فليستجيبوا لي وليؤمنوا بي لعلهم يرشدون। এক সময় সাহাবায়ে কেরাম অল নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাছে আইয়েরে হদ্দে, আল্লাহ আঁরাত্তুন দূরে নাকি হাছে? আল্লার নবী হদ্দে, ইয়ান কিয়ল্লা ফুছার লর? হদ্দে না, যদি হাছে অইলে, তইলে গুরা গুরা গরি ডাইলেও ফুনিবো। আর যদি দূরে অই যায়, তইলে মাইক লই গুজরি গুজরি ডাহা ফরিবো, আর নইলে ফুনিবো না। এতল্লাই আঁরা ফুছার লইদ্দে, আল্লাহ আঁরাত্তুন দূরে নাকি হাছে? এই সাহাবায়ে কেরামর প্রশ্ন ইবার জওয়াবত, উত্তরত আল্লায় আয়াত ইবা নাজিল গইজ্জে। কি হর? হদ্দে, وإذا سألك عبادي عني فإني قريب। আল্লাহ পাক পরওয়ারদিগারে আলম আঁরার নবীর মাধ্যমে সমগ্র বিশ্বর মানুষ অলর হাছে এই বার্তা, এই মেসেজ, এই পয়গাম ফোঁছাই দের। আমার হাবিব, আঁই আল্লাহ সম্পর্কে যেত্তে অনর হাছে প্রশ্ন গরিবো, আঁই হডে আছি, তহন অনে জওয়াব দিবান, فإني قريب। আমি আল্লাহ মানুষর অতি নিকটে, হদ্দুর নিকটে, ونحن أقرب إليه من حبل الوريد। বন্দার গর্দনার শাইরগ বন্দার যেদ্দুর হাছে, ইয়াত্তুন আরো কুটি গুণ বেশি হাছে আল্লাহ। এতল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আল্লার হাছে দোয়া গরো, দুনিয়ার সমস্ত সমস্যার সমাধান বেগ্গিন গরইন্না হন। মুশকিলত ফরিগিয়ন, মুশকিলত্তুন উদ্ধার গরইন্না হন। বিফদত ফরিগিয়ন, বিফদত্তুন উদ্ধার গরইন্না হন। করজত বাজি গিয়ন গই, করজ পরিশোধ গরিবার এন্তেজাম গরইন্না হন। রাজনৈতিকভাবে হয়রানির শিকার অইয়ন, মিথ্যা মামলাত বাজি গিয়ন গই, অনরে মিথ্যা মামলাত্তুন রেহাই দইন্না কেবলমাত্র হন। ইয়ান তো আঁই মানির, কিন্তু আল্লাহ ইবার হাছে ন। ইন এব্বে শেষ দি গরি যাই। ডাক্তরে টাক্তরে জোয়াব তোয়াব দি ফেলাইয়ে, আর ন বাঁচিবো ফান লাগে। শেষ অইলে ইমাম সাবরে টেলিফোন গরের দে, হুজুর, অ কি, এক্কান দোয়াত ফরো চাই। কিয়ল্লা, বাফ ইবা মরি যাইবো, আল্লাহ, কুটি কুটি টিঁয়া খরচ গরি ফেলাই ন ফারি। অথচ এই হাম্মান গরন আছিল যে সর্বপ্রথম একজন সন্তান হিসেবে সর্বপ্রথম দায়িত্ব আছিল আগদি দোয়া। দোয়া অইয়ে দে হাম ন। তইলে এবার আইয়ে দে চিকিৎসা। ইয়ারা চিকিৎসা টিকিৎসা গরি ডাক্তরে জোয়াব দি ফেলাইলে তই দোয়া গরাই। নিজে ন গরে, আর জনরে তাই গরাই। আচ্ছা, আর জনরে তাই গরাইলেও গরার এরি। আতিক্কে যদি দোয়া গরি গি, ভালা ন অয়, মরি গিয়ে অইলে হন এক্কান অইয়ে। এরে চার দোয়ানত মলই 14 গুষ্টি উদ্ধার গরি। ই কি মলই হই ন ফারি। 300 ধরে টিঁয়াও দিলাম, ভাতও দিলাম। হা, হা, ইরে গেইয়ে যে হন এক্কা দোয়া গরি দিন আল্লাহ ন, কবুলও ন গরে। কিয়া? বন্দায় যেদিক্কিন দোয়া আল্লাহর হাছে গরিবো, একটা দোয়াও আল্লাহ ফিরাই দিতো ন। তো হয়তো আঁরার হদিন দোয়া কবুল ন অদ্দে, কিন্তু এডে এক্কান নিয়ম আছে। বন্দায় এক্কান দোয়া গরের, দোয়া ইয়ান যদি কবুল গইল্লে বন্দা ইবার লাভ অয়, তই আল্লাহ কবুল গরের। যদি ক্ষতি অয়, আল্লাহ কবুল। এইলে ইমাম সাব বলে মসজিদত ওয়াজ গরি গিয়ে শবে বরাতর দিন রাতিয়া, হয়তো আজিয়া রাতিয়া যিয়ান দোয়া গরিবে আল্লাহ কবুল গরিবো। মানুষ দোয়া হদ্দে আজিয়া মলইরে ফরীক্ষা গরিবে। বাজার থেইল্লে হালিয়া ধরিয়ুম দে, কলার চাই। কেন? হদ্দে উগ্গা মেডির দলা লঅ। তই ইবার মধ্যে এক্কান হঅর ঝাফাই দে। মেডির দলার উঅরে। এবার হতান তুই হবি, হতান আঁই হইয়ুম। ও আল্লাহ, মেডির দলা ইবারে স্বর্ণ বানাই দে। তুই আমিন হবি। আবার তুই হবি, ও আল্লাহ, মেডির দলা ইবারে স্বর্ণ বানাই দে। আঁই আমিন হইয়ুম। সারা রাইত্যা হইয়ুম। বেইন্যা উডি যদি স্বর্ণ অইলে তো ভালা, ন অইলে মলইর ঘরত যাইয়ুম। হই রাতিয়া ওই মেডির দলা ইবার মধ্যে হঅর ঝাফাই দিয়েরে দোয়া ইয়ান গরি। বেইন্যা উডি দেহে তো কুয়া ফরি মেডি ফুটো গিয়ে। কি স্বর্ণ? বেইন্যা মলইর এডে গেইয়ে। ও মলই, মেডি উগ্গা ফাইলে মত্তরে না, সিকিরত যে বাত গরের যে, হালিয়া কি ওয়াজ গরি গিয়ে, কেন গরি গিয়ে? যিয়ান দোয়া গরি কবুল অইবো হইছিল না? হদ্দে অইবো তো। তুই চা চাই। মেডির দলা লই দোয়া গরি ফুটো গিয়ে। স্বর্ণ দূরর হতা, রুফা তো ন অইয়ে দে। তহন ওই আলেম ইবায় জোয়াব দের, "ও ভাই, তরা মানুষ হজন?" হদ্দে দুইজন। মেডির দলা হউয়া? হদ্দে উগ্গুয়া। দোয়া ইয়ান যদি কবুল অইলে স্বর্ণ ইবার ভাগাভাগিত একজনরে একজন মারি ফেলাইতি, এতল্লাই আল্লাহ কবুল ন গরে দে। সুবহানাল্লাহ। قوت مغز عبادت ہے دعا، قوت مغز عبادت ہے دعا، سب گناہوں کی شفاعت ہے دعا۔ এতল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আল্লাহর হাছে দোয়া গরিবা সব সময়, নিজর লাই দোয়া গরিবা, মা বাফর লাই দোয়া গরিবা, উস্তাদ অলর লাই দোয়া গরিবা, এলাকাবাসীর লাই দোয়া গরিবা, পুরা দেশর মানুষর লাই দোয়া গরিবা, সারা বিশ্বর মুসলমান অলর লাই দোয়া গরিবা। দোয়া গইত্তে হনো ফুইসা খরচ নয়, যার দোয়া তে গরিবা। কিন্তু দোয়া কবুল অইবার লাই কিছু শর্ত আছে। মানে গইল্লে মাত্তর কবুল নয়, কিছু শর্ত আছে। এত 1 নম্বর শর্ত অইয়ে দে, দোয়া কবুল অইবো দে হঁত্তে, হানা হালাল অইলে। ইয়ে ইমাম সাবর আতে শুক্রবার দিন জুয়াত চোগর ফানি, নাকর শিন, টিস্যু লইয়েরে কুল গরি ন ফারে। ওরে বাপরে বাপ, হাঁদের দে। ইমাম সাবর দোয়া তো কবুল ন অদ্দে, ইমাম সাবর ফেট তো তুঁই হারাফ গরি দিয়ো। সুদখুর অদ্দো ঘুষখুর, ভাইয়র হক মারি হইন্যা, বইনর তরহা বুঝাই ন দইন্যা, টিঁয়া কিছু অইয়ার মসজিদর সভাপতি বানাই দিয়ো, সেক্রেটারি বানাই দিয়ো, ক্যাশিয়ার বানাই দিয়ো। ইমামরে এডে ভাত হাবার, সুদর টিঁয়া দি হাবার, ঘুষর টিঁয়া দি হাবার, ইমামর ফেট যেত্তে হারাফ অই গিয়ে, কিয়ার দোয়া কবুল অইতো নয়। হানা যদি হারাম অয়, ফেডর ভিতর হারাম ঢুকিলে, বনি ইসরাইলর উগ্গা বলাম ইবনে বাউরা বুজুর্গ, তফসিরর কিতাবত ঘটনা আছে, জালালাইন শরীফত আছে। মুসা আলাইহিস সালামর হাছে যেত্তে মুসা আলাইহিস সালামে কওম আমালাকারে যুদ্ধ গরিবার প্রস্তাব দিয়ে, ইতারা ডরাই গিয়ে, ইতারা বনি ইসরাইলর বুজুর্গর হাছে আইস্যে দে, মুসা নবীর বিরুদ্ধে বদদোয়া গরিবো। দেখন নি? আরল্লা বাজি বুজি ফিরল্লা মস্কারি আছে না? উগ্গুয়া অলি, অলি অইতে অইতে একবারে গলি গিয়ে দে রি। ইবা তারফরও নবীর সমান অইত ফারিবো না? ন মাতর। নবী বাদ দঅ না, সারা দুনিয়ায় যদি বড় পীর আব্দুল কাদের জিলানী, খাজা মুঈনুদ্দিন চিশতি, সুলতান বায়েজিদ বুস্তামি, শিহাবুদ্দিন সোহরাওয়ার্দী, বাহাউদ্দিন নকশবন্দি, উসমানে হারুনি, সারা পৃথিবী যদি আউলিয়ায়ে কেরামে ভরপুর অই যাগই, বেশি নয়, গুরা মিক্কা রসুলর সোহবত ফাইয়্যে দে উগ্গা সাহাবীর সমান অইত ফারিবো না? ন মাতর দে বেগ্গুনে। ইয়ান ডঁর গরি হঅ। শুধু সমান ন অইবো দে নয়। صد هزاره شبلی و صدها جنید، صد هزاره شبلی و صدها جنید، خاک پای بوهریره کی رسد۔ صد মানি শত, হাজারা মানি হাজার হাজার। তইলে শত শত হাজার হাজার মানি লক্ষ লক্ষ। 100,000 আছে 1.5 লাখ। তইলে শত শত হাজার হাজার মানি লক্ষ লক্ষ। কি হদ্দে? صد هزاره شبلی و صدها جنید। লক্ষ লক্ষ শিবলি নোমানীর মতো বুজুর্গ, জুনাইদে বাগদাদির মতো বুজুর্গ, সারা পৃথিবী যদি ভরপুর অই যাগই, আল্লাহর পয়গম্বরর সাহাবী আবু হুরাইরা রাদিয়াল্লাহু আনহু ঘুড়া যিবা লইয়েরে যুদ্ধত গেইয়্যে, এই ঘুড়া ইবার ঠেঙত যেই বালু বাইজ্জে, সারা পৃথিবীর আউলিয়ায়ে কেরাম এক ফাল্লাত রাহিলেও পয়গম্বরর সাহাবীর ঘুড়ার ধুলার সমান হবে না। ইয়া অলির হাঁছে গেইয়্যে দে হার বিরুদ্ধে বদদোয়া গরিবল্লাই? নবীর বিরুদ্ধে। আরো হন নবী? সব নামও ন হদ্দে। মুসা আলাইহিস সালাম। এরা আল্লাহ বেগ্গুন গুস্সা অই বইছে, কি হয়, এতন দে। আঁই 11:30 টাইম দিই, বেশি 5-10 মিনিট কি কইছে? এডে আঁর আইনতে গিয়ে তো হমর 15-16 জন। মোটরসাইকেল দিলে, জি নাই বেঁধে নিবে। মোটরসাইকেলত তেল ফুরিয়ে দিয়ে তো গুনারি, হারে কেনগরি আনা ফরিবো, এক্কান নিয়ম, আঁরে এক্কান অটো রিক্সা ফাটাইলে আঁই আইজি। কার নাম? ইতারা মনে গরি আঁই বউত ডঁর মানুষ বুলি। ভুলাই দের ইতারা। তইলে আঁই ইচ্ছা গরি দেরি গরি, কিন্তু আল্লাহ গুস্সা ফায়দা নাই। এক্কা হঅ, নবীর নাম কি হইলাম দে? ইবা এন উগ্গা পয়গম্বর দে মুসা আলাইহিস সালাম ইবা। যিবা আজরাইলর উদ্দে সোয়ার আইয়্যে দে। জাগার গুরাত মইধ্যে ইবা সোয়ার মাইল্লে মানুষ মরি যাইবো। এই মুসা আলাইহিস সালাম মাইল্লে ন মাতে। বাজারর মইধ্যে মানুষ উগ্গা এনগরি সোয়ার মারি। কোরআন শরীফত আছে তো, فوكزه موسى فقضى عليه। মুসা আলাইহিস সালাম উগ্গা এনগরি সোয়ার মারি গিয়ে জাগার গুরাত শেষ। فقضى عليه মানে জাগার গুরাত। বেল্লে উগ্গা জলিলুল কদর পয়গম্বর, রাগান্বিত, জলালি তবিয়তর পয়গম্বর। আজরাইলে সালাম ন দে নাকি? এক সোয়ার আঁধা গরি দিয়ে। আল্লাহরে যে হদ্দে, "আল্লাহ, আঁই এক আজরাইল, আঁরে ফাটাইয়্যে ইবা আরেক আজরাইল।" হদ্দে, "কেনে?" "ন দেহস, চোখ গেইয়্যে দে। তো আঁই তরে সালাম দি ঢুকতে হইয়্যি দে, ন ঢুকস।" হদ্দে, "মনত ন আছিল দে। ন, মারি ন ফেলাই দিয়ে, নইলে নমাজ ফরবি দে।" মুসা আলাইহিস সালামর মতো একজন জলিলুল কদর পয়গম্বর, ইবার বিরুদ্ধে বদদোয়া গরাইবার লাগি ইয়ে দে উগ্গা বুজুর্গর হাঁছে, নাম অইয়্যে দে বলাম ইবনে বাউরা। ইবা হদ্দে ওডা, ইবা উগ্গা নবী, আঁই অইলাম দে সাধারণ উগ্গা আল্লাহর বন্দা। আঁই ইবার বিরুদ্ধে বদদোয়া গইত্তে কি? যা, আঁই ন ফাইতাম। এন হই দৌড়াই দিয়ে। ইতারা কেন গিয়ে তার ফরর দিন হাদিয়া, তুহফা, টিঁয়া ফইসা লই বউঅর এডে গেইয়্যে। যাইয়েরে বউঅরে বুঝাই দিয়ে, "ধরো, তোঁয়ার জামাইরে ইন আগে হানা ফিনা সুন্দর গরি হাবাইবা, হঅর সঅর দিবা। ইয়ার ফরে আর ফরদ্দি গরি হইবা দে, হাইয়া অইলে তারফরে হইবা দে, আঁরার দোয়ান এক্কা গরিবা।" বলাম ইবনে বাউরা যেত্তে আইস্যে, হানা ফিনা হাবাই জিনিস ফাতি দঅনর ফরে, হদ্দে, "আজিয়া দিন হানা হডে ফাইলে?" হদ্দে, "ইতারা আইন্যে।" "ও মারে। তই?" "আজি ইতারা দোয়া ইয়ান গইত্তো অইবো। গরিবো।" বলাম ইবনে বাউরা ওই কওম আমালেকার মানুষ উনরে দোয়া গরিবল্লাই যার। কিয়ল্লা, এত্তে দোয়া যিয়ত ইয়ত গরি ন ফাইত্তো, নির্দিষ্ট জাগাত যাইয়েরে দোয়া গরা ফইত্তো, নির্দিষ্ট জাগাত যাই নমাজ ফরা ফইত্তো। আল্লায় আঁরার নবীর সম্মান রক্ষার্থে আঁরাল্লা বুলি ফুরা দুনিয়ারে মসজিদ বানাই দিয়ে। সুবহানাল্লাহ। এতল্লাই ইবা যেত্তে দোয়া গইত্তো যার, ফিছদি ইতারা যার। ও ঘুড়া যিবাত গরি যার, ঘুড়া ইবা মাঝে মাঝে হদ্দুর যাই যাই বই যায়, লেজ মুচড়ি যায়, হানত ফানি দি যায়। ইবা ন উডে। কিয়ল্লাই? ঘুড়ায় দেহের সামনে আজাব আছে দে। বলাম ইবনে গুষ্টি, ইতারারে লইয়েরে নির্দিষ্ট স্থানর মইধ্যে গেইয়্যে, যাইয়েরে দোয়া গরের, দোয়া গইত্তো চাদ্দে হইল্যা, মুসার বিরুদ্ধে, কওম আমালেকার পক্ষে, কিন্তু আত তুলিয়েরে দোয়া গরেদ্দে, ও আল্লাহ, আঁর ফিছে আছে দে গুষ্টি কওম আমালেকা, উনরে ধ্বংস গরি দিয়ো, শেষ গরি দিয়ো। ইতারা হদ্দে, এই মলই, হাইজ্জা আঁরার বিরুদ্ধে হইল্যা দোয়া গরদ্দে, মুসার বিরুদ্ধে গইত্তো হইদ্দে। বলাম ইবনে বাউরায় ডাক মারের, ও ভাই, আঁর জিব্বা এহন আঁর নিয়ন্ত্রণত নাই, সম্পূর্ণ আল্লার নিয়ন্ত্রণত গেইয়্যই। আঁই যেভাবে চাইর এহন হতা হইত ন ফারি গিয়ুম। আঁর মুখদি আল্লায় যিয়ান বাইর গরার ইয়ান বাইর অদ্দে। ইবা এন হইয়েরে দোয়া গরনর সাথে সাথে জিব্বা যিয়ান আছে ইয়ান কুত্তার মতো এম্মিক্কা লামি গিয়্যই। এই আল্লার পয়গম্বরর বিরুদ্ধে বদদোয়া গইত্তো যাই, ইবার বুজুর্গি, ইবার সমস্ত বেলায়ত, ইন বেগ্গিন নষ্ট অই গিয়্যই, একমাত্র নবীর লাই বেয়াদবি গরনর হারনে, নাউজুবিল্লাহ। তইলে হারাম যেত্তে হাবাই দে, তহন কবুলিয়তর, দোয়া কবুল অনর যিয়ান ক্যাপাসিটি আছে, ইয়ান যাগই। আর একদিন মানুষ উগ্গা বলে আল্লার হাঁছে দোয়া গরে। হাঁদেদ্দে, যাতা হাঁদা ন। কিন্তু হাঁদেদ্দে না। দোয়াই কবুল নঅর। মুসা আলাইহিস সালাম আল্লার হতা হইতো যাদ্দে। আঁডি আঁডি ফত্তি যাইদ্দে তুর ফাআরত। আর ফত্তি মানুষ ইবারে দেহে হাঁদেদ্দে। আর একদিন আল্লার হতা শেষ গরি মুসা আলাইহিস সালামে হদ্দে, ও আল্লাহ, আইবার সমত ফথর মইধ্যে মানুষ উগ্গা দেইক্যি দে ফত্তি নাকি অনর হাঁছে দোয়া গরে। তো অনে ইবার দোয়া কবুল গইল্লে অসুবিধা আছে নি? ইবার দোয়া কবুল গরন। অনে দিলে তো ন ফুরায়। এই, বন্দা অদ্দে আল্লার মাঝে পার্থক্য কি? বন্দায় দিলে ন মাতর। ফুরাই যায়গই, এতল্লাই দিতে ন চায়। এতল্লাই বাজেট অইয়্যে দে উরদ্দু ন দে। তোর বরত্তু আনি দঅন না। সরকারি ভাবে বাজেট অইয়্যে দে জনগণরগুন জনগণরে দিবার লাই। এত্তুনত্তু হাডি ছিঁড়ি রাইয়েরে তার মাঝে দেবে। এতল্লাই গুরা দেশ বেক্কো ভাঙ্গা অইলেও গইতে সুইস ব্যাংক ফুরাই গিয়ে। বন্দা হয় দে হারে, যিবা দিলে ফুরাই যাগই, দিতে ন চায়, খুঁজিলে গুস্সা অয়। আল্লাহ হয় দে হারে, যিবা দিলে ন ফুরায়, আবার ন খুঁজিলে গুস্সা অই যাগই। আঁর হাঁছে যদি একজন মাইনষে যদি তিনবার খুঁজে, হনো মতে তিনবার বরদাস্ত গরা যায়। চতুর্থ বারত কি অইয়্যে? তোর তো আর হাম নাই। মানে চাইয়্যন না এলাকাত যদি খুব যেত্ত দানি অইবো, এব্বে নন্না মিয়া চৌধুরী, যেন অইবো, মানে না, ইবারে দে একবার গিয়া ঘর বাঁধা ফরেদ্দে, কিছু দিয়ে। ও আল্লাহ, বউ আনি দে, কিছু দিয়ে। আঁর বইন উগ্গার ঘর পুড়ি গিয়ে, কিছু দিয়ে। আবার যে হদ্দে আঁর বউত্তু অসুখ। বেগ্গিন তোত্তু অয় দে নে মুসিবত? এন ন হইবো? কিন্তু আল্লাহ হারে হয়? আল্লাহ হদ্দে, لو أن أولكم وآخركم وإنسكم وجنكم ذكركم وأنثاكم حياكم وموتاكم قاموا في صعيد واحد। ও দুনিয়ার জগতর বন্দা অল, তোঁয়ারা এহন যা আছো, আগে যা আছিলে, সামনে যা আইবে, মরতফুয়া, মাইয়াফুয়া, মরা, জিয়াতা, যত আছো, বেগ্গুন যদি একসাথে একত্রিত অই, এক জাগাত বইয়েরে আমি আল্লার হাঁছে ভিন্ন ভিন্ন জিনিস যদি খুঁজো, দোয়া গরো, প্রার্থনা গরো, আমি আল্লায় فأعطيت كل سائل مسألته ما نقص من ملكي شيئا। আঁই আল্লায় বেগ্গুনর মনর বাসনা ফুরন গরিগিয়ুম দে, আঁর রাজত্বত এক চুল পরিমাণ ন হমিবো। আর আঁই দুইজনে এক্কু ফোঁয়ারে মাতিলে ন বুঝি। বুঝি নি? এবার যেত্তর হাবিল ডোঁয়াডি অইয়্যে মই না। আর মাশাআল্লাহ, আঁরার চেয়ারম্যান বেশি হাবিল অইলো। তো বেশি হাবিল দে এক্কু ফোঁয়ারে হজনর হতা ফুনে। ওদিয়ান হনোদিন ফরীক্ষা ন গরি। হদ্দে একদিন যাই আছে ইউনিয়ন পরিষদর পাঁচ-ছয় জন এক্কু বারে ঢুইক্কে। একজনে হদ্দে চেয়ারম্যান সাব, ইতে আঁরে কিল মাইরগে, ইতে হদ্দে আঁর জাগা টেক্কা মাইরগে, ইতে হদ্দে আঁর টুপি ফেলাই দিয়ে, ইতে হদ্দে আঁরে চার দোয়ানত বাঁধি রাইক্কে। ইন বেগ্গুনে যেত্তে মাতে চেয়ারম্যান মাতি উইট্টে, এই, একজন একজন হ। হইবো না ন হইবো? আঁই হারগিন ফুইন্যে মোড়া। একজন হবি দিয়ে মাঝে দিয়ে আরজন ন মাতিস। তুই হ, তোরগান শেষ অইলে তো তুই হবি দে, কেন ইতে হ। কেন ইতে হর, হর, আতিক্কিতে মাতি উইট্টে। সোয়ারাই হইয়ে। ন মাতিতে হইয়ে দে, ইতারগান ফুনিয়ে না আগে। তোঁয়ার চেয়ারম্যান যিবা আছে, ইবা যেইল্লা হাবিল অউক, একজনে মাতের দে এডে মাঝখানে আরেকজনে মাতিলে ইতে মাতের দিন বুঝিয়েরে লই ন ফারের, এইল্লা দুর্বল। আর আঁর আল্লাহ যিবা আছে ইবা এহন আছে দুন, আগে আছিল দুন, সামনে আইবো দুন, মানুষ নয়, إنسكم وجنكم, জিন্নাত সহ বেগ্গুন যদি এক জাগাত থিয়াই, বেগ্গুনে এক জিনিস নয়, এক একজনে ভিন্ন ভিন্ন জিনিস যদি আল্লাহর হাঁছে প্রার্থনা গইল্লে, দোয়া গইল্লে, আল্লাহ হদ্দে বেগ্গুনর ভাষা আঁই বুঝি, বেগ্গুনর মনর বাসনা পূরণ গরি দিয়ুম। সুবহানাল্লাহ। মুসা আলাইহিস সালাতু ওয়াস সালাম আল্লাহর জলিলুল কদর একজন পয়গম্বর। আল্লাহর হতা হইয়েরে হদ্দে, পরওয়ারদিগারে আলম, অনর বন্দা ইবা দোয়া গরের দে, অনে দোয়া কা কবুল ন গইত্তো লাইগ্গন? অনে আরহামুর রাহিমিন নয় নে? আল্লাহ হদ্দে, ও মুসা, আঁর বন্দা ইবা দোয়া গরের দে ঠিক, হাঁদের দে ঠিক, কিন্তু দোয়া কবুল ন গরির দে কিয়ল্লা হইত্তারো নি? مطعمه حرام وملبسه حرام ومشربه حرام أنى يستجاب. ও পয়গম্বর মুসা, ওই দোয়া গরের দে মানুষ ইবার হানাও হারাম, ফানি ফান গরের দে ইনও হারাম, হঅর গাত দিয়ে দে এডে হারাম টিঁয়া আছে, হারাম হাইয়েরে হারাম টিঁয়া দি হঅর কিনি। আমি আল্লাহর হাঁছে যত দোয়া গরিবা গরো, আল্লাহ হদ্দে ওই দোয়া কবুল ন গরিবো। এতল্লাই দোয়া আল্লাহর হাঁছে কবুল অইবল্লা এক নম্বর শর্ত অইয়্যে দে হানা হালাল অওয়া ফরিবো। আকলে হালাল, হানা হালাল, যত হালাল হানা হাইবান, তত বেশি আল্লাহর হাঁছে দোয়া কবুল। দোয়া কবুল অইবার 2 নম্বর শর্ত, আল্লায় দোয়া কবুল গরিবো দে ইয়ানর পরিপূর্ণ একিন থাআ ফরিবো। পরিপূর্ণ বিশ্বাস। মানে আল্লায় দোয়া কবুল গরিবো ইয়ানর। আঁই যদি দোয়া গরিবার আগে এন হই, অমুক এক্কা দোয়া গরিস, হউডো, আঁরার দোয়া কবুল গরিবো না আল্লায়, কম কম মলইরগিন ন গরে। মানে আঁরগিন কবুল গরিবো নে, মালা মারি গিয়ে। মানে আঁত্তুন আল্লায় যে কবুল গরিবো ইয়ানর প্রতি বিশ্বাস নাই। অথবা আঁই নাফরমানি গইত্তে গইত্তে এদ্দুর নাফরমান অই গেইয়ি গই দে, আঁত্তু দোয়া গরিবার সাহসও নাই। আইচ্ছা, শয়তান আল্লাহর হাঁছে দোয়া গইজ্জে না? কবুল অইয়্যে না? কবুল অইয়্যে দে, মাঝখানে হনো পার্টিশন ছাড়া অইয়্যে দে। এক মুহূর্ত আল্লাহ দেরি ন। শয়তানরে যেত্তে অভিশপ্ত বানাই দিয়ে। শয়তান তো শয়তান ন আছিল, সাত আসমানত সাত নাম। আর এক্কানত একটা সরস নাম। আবেদ, জাহেদ, আরেফ, তকিয়া, ওলি, এক এক আসমানত এক এক নাম। আল্লাহ যেত্তে শয়তানরে অভিশপ্ত বানাইয়্যে, তো শয়তান এক্কান আল্লাহর হাঁছে দোয়া গরে, কি হঅর? رب أنظرني إلى يوم يبعثون. قال فإنك من المنظرين. অভিশপ্ত মলউন শয়তান, আল্লায় যেত্তে নাকি অভিশপ্ত বানাই দিয়ে, সাথে সাথে অভিশপ্ত শয়তানে আল্লাহর হাঁছে দোয়া গরের, أنظرني إلى يوم يبعثون. ও আল্লাহ, আঁরে কিয়ামত ফইজ্জন্ত এক্কা সুযোগ দন, আঁরে কিয়ামত ফইজ্জন্ত সুযোগ দন। সাথে সাথে আল্লায় ঘোষণা দেদ্দে, إنك من المنظرين. যা, তোর দোয়া মুহূর্তর ভিতর কবুল গইল্লাম। হার দোয়া কবুল গইজ্জে দে? আঁই শয়তানত্তু নিকৃষ্ট অইয়্যি। আঁই নিকৃষ্ট দে, আঁর ফিছরে হত দামি, আঁই হার উম্মত। তো আঁত্তু তো এক্কান সাহস আছে, আঁই কে দোয়া গইত্তে, কৃপণতা গইত্তে? ও ভাই, অনরে হনে হইয়্যে অনে দোয়া গইল্লে আল্লাহ কবুল ন গরিবো? এই কুফুরি হতা হইয়্যে হনে? হনো বন্দার দোয়া আল্লাহ ফিরাই ন দে। নাফরমানি স্বাভাবিক, শয়তানি ওয়াসওয়াসার মধ্যে অইলে নাফরমানি। দুনিয়ার মানুষ বেগ্গুন নাফরমানি ছাড়ি, বেগ্গুন যদি এরে অলি অই যাগই দে, তহন আল্লাহ দুনিয়া ন রাই। তত্তা ঢালা দিবো। আল্লাহ হয়তো গুনাহ ভুল গরে হইবো, আঁর এডে মাফ চাবি, দোয়া গরিবি, আঁই তোর দোয়া কবুল গরিম। তই এনে আঁই মাফ গরিত ফারি দে ইয়ান দুনিয়াত প্রকাশ অইবো। বেগ্গুন সুজা অই গেলে আর তো দুনিয়াত কিল্লা ফাটা ফরিবো? বেশ, তুই বয়া গরি রাই ন ফাইত্তে। এতল্লাই দোয়া কবুল অইবার 2 নম্বর শর্ত অইয়্যে দে, আল্লায় আঁর দোয়া কবুল গরিবো, ইয়ানর পরিপূর্ণ বিশ্বাস রাখা। পরিপূর্ণ। ইয়ান অইলে বড় আলেম অনা লাগে। অনেক সময় দেইবেন দে রিক্সাওয়ালার দোয়া কবুল অই যাইবো। অনেক সময় দেইবেন দে, বুখারী শরীফত আছে দে নয় বর্ণনা, উগ্গা বেইশ্যা মাইয়াফোয়া, বেইশ্যাগিরি গরি যারগই দে ফথর মইধ্যে, উগ্গা কুত্তারে ফানি হাবাইয়্যে দে, মানুষরেও ন। এই কুত্তা ইবার রুহ দোয়ার হারনে বেইশ্যা মাইয়াফোয়া ইবার জীবনর সমস্ত গুনাহ মাফ গরি দিয়ে দে। উগ্গা কুত্তার দোয়া। হন কি অনে? হামাহাই দোয়া কবুল অইবল্লাই এত ডেমা হরি ন লাগে। অনেক সময় দেহা যায় যে আঁরার মাদ্রাসাত আছে, দোহাজারী মাদ্রাসা, এমন কিছু তালেবে এলম আছে, আত তুলিলে আল্লাহ ফিরাই ন দে। পরীক্ষামূলকভাবে চাই, তারার তাই দোয়া গরে চাই। আত তুলিলে ফিরাই ন দে। অনেক সময় দেহা যায় দে মার দোয়া ফিরাই ন দিবো, বাফর দোয়া মাঝখানে হনো পার্টিশন নাই, মজলুমর দোয়া মাঝখানে হনো পার্টিশন নাই, মুসাফিরর দোয়া মাঝখানে হনো পার্টিশন নাই। এতাল্লাই আল্লার হাছে দোয়া গরিবার আগদি দিলর মইধ্যে এই ইয়াকিন রাহ, আঁর দোয়া আল্লায় কবুল গরিবো, ইয়ানর বিশ্বাস রাহ, তই দোয়া কবুল অইবো। হবা নাই? এক্কান হানা হালাল অওয়া ফরিবো, 2 নম্বর আল্লাহ কবুল গরিবো দে ইয়ানর বিশ্বাস রাহা ফরিবো। 3 নম্বর দিল্লান ভাঙ্গা অওয়া ফরিবো। দোয়া গরিবার বিষয়ত আঁরা ইমাম সাব মোনাজাত গইল্লে ফিছদি বই গরি। অথবা কি? মানে মনে ন হর, ইন ইমাম সাব আত তুইল্লে যে তাঁই ফিছদি ন তুলিলে আবার মোনাজাত ন গরি বুলি হই, মাইনষে ওয়াবি তোয়াবি হইবো এতল্লাই। এতল্লাই আত তুলা ফরে। না। দোয়া কেনগরি গরিবেন দে, দোয়ার আদাবর মইধ্যে লেহের দে। আত তুলিবে আল্লার হাছে। আত তুলনান শর্ত ন। এই আত তুলিলে দোয়া অইবো, নইলে দোয়া ন অইবো। হাদিসর মইধ্যে বউত দোয়া নাই, রসুলে হইয়্যে ফরিবল্লাই, কিন্তু এডে আত তুলন নাই। জানেন নাকি? হনো উগ্গা মানুষ ভাত হাই উইট্টে। ইয়ে দোয়া আছে না নাই? আত তুলা ফরিবো না? ইয়ে যদি আত তুইল্লে অয়, মসজিদত ঢুকিবার দোয়া আছে না নাই? এডে আত তুলা না? ইয়ে ন তুলা, ইয়ে তুলা না? বাথরুমত ঢুকিবার সময় দোয়া আছে না নাই? এডে আত তুলা না? হদুন দোয়া আছে দে যুন রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে উম্মতরে, সাহাবায়ে কেরাম অলরে শিখাই গেইয়্যে নির্দিষ্ট টাইমত, নির্দিষ্ট জাগাত, নির্দিষ্ট দোয়া। আত তুলো ন তুলো ইন ফরে। তবে হাঁ, দোয়ার আদব অইয়্যে দে, ইজতেমাই বা এনফেরাদি, ব্যক্তিগত যিবা দোয়া গরিবা। রসুলে শিখাইয়্যে দে দোয়া উনত ন। যিবা নিজে ব্যক্তিগত আল্লার হাছে দোয়া গরিবা, ইবার মইধ্যে আত তুলনান দোয়ার আদব। হুজুর, আত তুলনার হতা হডে আছে? হাদিসত আছে। قال رسول الله صلى الله عليه وسلم: إن ربكم حيي كريم يستحيي من عبده إذا رفع يديه أن يردهما صفرا، أو كما قال النبي عليه الصلاة والسلام. এই হাদিসর শেষদি হদ্দে, আল্লাত্তুন বেশি লজ্জা লাগে বন্দা যদি আত তুলে, হাইল্যা আত ফিরাই দিতে। তইলে ইয়েত্তুন মুহাদ্দিসিনে কেরাম অলে লেহেদ্দে, দোয়ার আদব অইয়্যে দে কি তুলন? আত তুলন। আবার আত তুলাই ফরিবো, ন তুলিলে ন অইবো, ইক্কা তো নয়। আত তুলিলে কাফের অই যাইবো, ইক্কা তো নয়। তুলিলেও ভালা, ন তুলিলেও অসুবিধা নাই। তই 3 নম্বর দোয়া কবুল অইবল্লা শর্ত অইয়্যে দে দিল ভাঙ্গা অওয়া। খুব বিনয়ের সহিত দোয়া গরা ফরে। অনে একজনর হাছে কিছু খুঁজিলে কেনগরি খুঁজো? হ্যাঁ? কিতা? বাইর গরো, বাইর গরো। এনগরি খুঁজো না? কি উধার দিয়ে দে না? অনর যদি হুজুরর হাছে আইয়েরে, অনত্তুন 10 টিঁয়া লাগে। কর্জ নয়। এনে অনর সাহায্য লাই। সাহায্য লাইলে কেনগরি খুঁজা ফরে? হুজুর, আরে, 10 টিঁয়া লাগে। চাচা, হদি মাথা উঠার। না? তই রে হুজুরে যে হতা দে, 10 টিঁয়ার জাগাত 20 টিঁয়া। যদি আমার 10 টিঁয়া দাও, লাগালি নাকি? হয়তো না, না, কর্জ লই, সুন্দর গরি খুঁজছে না, কেন হই? তাহলে আল্লার হাছে চঅদ্দে, হুজুর কি? হুজুর তো আল্লার গোলাম। যিবা সমগ্র বিশ্বর প্রতিপালক, এত বড় উগ্গা সম্মানী, এত বড় উগ্গা আজিম জাত, ইবার হাছে। চিনর, আঁরার দেশর মইধ্যে ঝর্ণা অইলে এহনো আছে। বউত জাগাত ঝর্ণা গো, তুলা তুলা লইয়েরে বাইরে, আল্লাহ ঝর দে, ফানি দে, কেনকে হয় দেরি, সিন্নি তিন্নি গরে। ইবা আসলত ফরবর্তী আলসির জাত অল আইয়েরে শুধু সিন্নিত লই গিয়ে, ইবা আসলে সিন্নিত ন, ইবা আসলে নমাজত। মানে এলাকার মানুষ বেগ্গুন একত্রিত অইয়েরে উগ্গা সলাতুল ইস্তিসকা হয় ইবারে। নমাজর, বৃষ্টির নামাজ। ইবা, তে আঁরার দেশত এত উলামায়ে কেরাম ন আছে। আতিক্কা গুরা ফারা মিলিয়েরে উগ্গা মিজ্জি আছিল। তিন ফারার ফাতিয়া বেগ্গিন একজনত্তু গরা ফইত্তো। তো গইত্তো কি? সুয়া ফাতিয়া, সুয়া উগ্গা লই মিজ্জিয়ে ফাতিয়া ভরি দিয়ে, চিবি দিয়ে। এক গিরসর হচ্ছে, এই ডেকসি উল্টা। মানে ফাতিয়া বেজে বই দিব। তো এহন মানুষ বেগ্গুন সচেতন অইয়ে, কোরআন হাদিস আল্লাহ দিলে চারিদিক্কা প্রচার প্রসার অইয়ে, মানুষ বেগ্গুনে বুঝে। তো ইতারা গইত্তো কি, ইতারা সলাতুল ইস্তিসকার নামাজ ইয়ান ন জানতো। তো গইত্তো কি, হতা আঁরা দিয়া সিন্নি তিন্নি গাঁডি হাই, আল্লাহর হুকুম। তো বনি ইসরাইল তইলে এক সময় ঝর্ণা দে মানুষ অলে মুসা আলাইহিস সালামর হাঁছে গিয়ে। যাইয়েরে হদ্দে গিয়া, ও ফয়গাম্বর মুসা, হ কেন ইয়ে? কেন ইয়ে ন জানো? বৃষ্টি ন দে আজিয়া হত দিন। খেতি হলা ফুয়াই যার গই। আর হদ্দিন বাদে ফাইকত্তুন ফানি ন উডিবো, কুয়া ফুয়াই গিয়ে। মানুষ বেগ্গুন হাঁদের। তুঁই নবী হদ্দে না, এক্কা দোয়া গরো না। তো মুসা আলাইহিস সালাম যারা একজনত্তু লাদ্দে না? না, বেগ্গুনত্তু, তো দোয়া বেগ্গুনে গইল্লে কেন? তো কেনগরি কি আঁরা জানি না, শিখাই দেও না। বেগ্গুন ফাডা সুডা হঅর সুঅর গাত দি, ফুরান দুরান নুয়া হঅর ন, মানে দেহার মুখত লাগিবো তো বেগ্গুন ভিক্ষুকর দল। এইল্লা ফাডা সুডা হঅর সুঅর গাত দি, বেগ্গুন এক্কা মাঠত মইধ্যে আইয়ে। তো আইয়েরে, আঁই দোয়া গইজ্জুম আল্লাহর কাছে। বনি ইসরাইলর মানুষ, হাজার হাজার মানুষ একত্রিত অইয়ে। ওই বেগ্গুনে দোয়া গরিবল্লা প্রস্তুতি নিয়ে। মুসা আলাইহিস সালামে দোয়া গরের। কিন্তু এত দোয়া গরের দে, হনো ডইল্লা দোয়া কবুল অনর যদ্দুরর হতা এক্কা মিয়াল অইতো, মাইনষে মনরে বুঝ দিতে। মুসা আলাইহিস সালাম চিন্তা গরের দে কি রে, আঁই উগ্গা নবী উপস্থিত আছি, দোয়া কা কবুল ন অর? আল্লাহরে দে, ও আল্লাহ, এদুন মাইনষে দোয়া গরির, ঝর দিলে অসুবিধা আছে না? ঝর দেও না। আল্লাহ পাকে বয়ান ফরমার, ও পয়গম্বর মুসা, দোয়া গরর ঠিক আছে, তোঁয়ার সামনে উপস্থিত হাজার হাজার আঁর বন্দা অল আছে, বৃষ্টি দিলে হনো আঁর রাজত্বর মইধ্যে ফুরাই ন যাইবোই। আঁই দোয়া কিয়ল্লা কবুল ন গরির হইত ফারনি? তোঁয়ার ভিতর আছে দে মানুষ উনর ভিতর এমন উগ্গা পাপিষ্ঠ বন্দা আছে, যিবার 50 বছর বয়সর মইধ্যে হনোদিন আমি আল্লাহর এক্কান এবাদত ন গরে। এইল্লা উগ্গা জালেম, পাপিষ্ঠ, হনোদিন মসজিদত ঝর দিলে অদ্দো ন ঢুকে। আঁরার দেশত তো বউত মানুষ আল্লাহ দিলে ঝর দিলে অইলেও ঢুকে। ইতারা নোয়াজ ন ফরে, যারগই ঝর বেশ আইয়ে, দুঁরি মসজিদত ঢুকে। ইতারা দূর অইলেও গরিবো। আর হতন বিজি বজে, ইতারা ডাহিলে তো ন আইয়ে। আসি না? না, না, আইয়ন না, যাইবো। কিয়ল্লা ন যাইবো? আল্লাহর ঘর ফাত ধরে নি, উড়িতে গিয়ে না। ইনে না, হুজুর তো নাই, ডেইলি পাঁচবার দর উড়ে দে, তোঁয়ারা পাঁচবার দর উড়ে দে, আঁই হামত নাই। কোতোয়ালি থানার না ডরাই দে। ইক্কে ন যাই দে। জুমাত যাইবো দে আতিক্কে মাইনষে জানাজা ন ফরি বুলি জুমাত যাই। হাঁত্তে ইমাম সাব খুতবা ফরিবো দে, তিতে লুঙ্গি লদ্দে। এবার খুতবা শেষ অইয়ে, তিতে তো গোসল শেষ অইয়ে। ও ফিছুদি গরি তিতে এবার ভিতরে ঢুকা ন ফারে। মৌলইয়ে তো ন চিনে দে। এইল্লা এক ফারাত বলে, ইমাম সাব দোয়ান এক্কান যাই, দোয়ান আর একবার সামনে হাবো। ও তো হারাত আইস্যে না। হারাত আইস্যে না। 3 মাস আর ওয়াই মসজিদ ইয়ানো তুমি মতি গরিতে। হত, আঁই শুক্রবারে যাইতে, বা শেষ অইতে যাইতে, এত লাইক্কে আঁরা চাই না পারি। ফানর টিয়া ন দেনি, এক্কা দোয়া গরি। আরে ফানর গুয়া হাওয়াইয়েরে ন যাইতে মাফ গরাই লইয়ে। মৌলই দুয়াইন আগে ভাঙি লইবে, যিয়ে যিয়ে দোয়া ন গরিস। আল্লাহ হদ্দে, ও পয়গম্বর মুসা, তোঁয়ার সামনে আছে দে উপস্থিতি অলত এমন একজন পাপিষ্ঠ আছে, জালেম আছে, গুনাহগার আছে, জিন্দেগিত আমি আল্লাহর হনো এবাদত তো ন গরে তো ন গরে। ফুরা জিন্দেগিয়ান নাফরমানিয়ে ভরা, ফুরা জিন্দেগিয়ান গুনায় ভরা। আগে ইতারে বাইরইতে হ, তই তোঁয়ারার দোয়া কবুল গরিয়ুম। মুসা আলাইহিস সালাম ওই জনসম্মুখে ঘোষণা দের, আল্লাহর হতা অইয়্যে। এই মুহূর্তে আল্লায় ঘোষণা দিয়ে দে, এরিয়ার ভিতর বলে 50 বছর বয়সী এমন একজন পাপিষ্ঠ মানুষ আছো, যিবা একজনর হারনে আঁরা 1000 জনর দোয়া কবুল ন গরের, তুঁই বাইর অই যও গই, তুঁই বাইর অনর ফরে তই আল্লায় বিষ্টি দিবো দে বলে। এন হঅনর ফরে ওই মানুষ যিবা পাপিষ্ঠ, ইবা তো এডে আছে, হনিকিয়ায় ন জানে পাপিষ্ঠ ব্যক্তি ইবা হন, কিন্তু যিবা পাপিষ্ঠ ইবায় জানে নে ন জানে? আচ্ছা, এনগরি যে তো হই ফেলি, ইয়ার কি তো ফেশাব গরা নিলে আর বাইর অইবো না? কিয়া? ইস্তিনজার হাজত অইলে আর ন নেলিবো তো, চাই দেইক্যে তো মাইনষে। জালেম ইবা হন ন চাই। কিয়া নেলের না চাই? হল্লা তুলি তুলি চার তো। আতিক্কে মানুষ উগ্গা লড়ার ফান লাইলে, ইতে ফান লাই। চাই দিতে বই গিয়ে। কিয়া ন নেলে? কিন্তু ওই পাপিষ্ঠ বন্দা যিবা আছে ইবা, অ ভাই, ফানি জমে দে নিচু জাগাত, ওই পাপিষ্ঠ আল্লাহর বন্দা ইবা বলে ফোঁয়ারে এক্কান জাল গামছা লই গেইল, জাল গামছা ইয়ান মাথার উঅর জাফাই দি, কিয়ায় ন জানে ফান, মাথার উঅর জাল গামছা জাফাই দি, হঅর জাফাই দি, এভাবে এডে ভিতরে ভিতরে আত তুলিয়েরে আল্লাহ আল্লাহ হতা হঅর, পরওয়ারদেগারে আলম, 50 বছর নাফরমানি গইল্লো, হনিকিয়ায় ন জানে, অনে জাইন্তেন দে। আজিয়া এদুগ্গুন মাইনষর সামনে আঁরে বাইর অইতে হন দে। আঁই যদি এদ্দুরত বাইর অইয়েরে যাই, বেগ্গুনে আঁরে চিনি ফেলাইবো। ফুরা জিন্দেগি ভর মানুষ অলর সামনে কালারিং অই যাইয়ুম মুই। আঁর সন্তানরে পাপিষ্ঠর সন্তান ডাইবো, আঁর মাইয়ারে পাপিষ্ঠর মাইয়া ডাইবো। শুধু তা নয়, আঁরে যিয়ত দেহে ইয়ত মইধ্যে আঁরে ঠেসারাইবো। আঁই জালেম দিয়ান চিহ্নিত অই যাইয়ুম মুই। পরওয়ারদেগারে আলম, আঁই গুনাহ গইল্লে আঁর হতি গইর্গি দে না, অনর তো হনো হতি ন অয়। ও আল্লাহ, আঁরে মাফ গরি দিলে তো অনত্তুন হনো মিক্কা জবাবদিহিতা গরা ন ফরিবো। পরওয়ারদেগারে আলম, আঁরে এক্কা দয়া গরি মাফ গরিয়েরে আসমানত্তুন বিষ্টির এন্তেজাম গরি দন। সুবহানাল্লাহ। বন্দার চকুর ফানি যেত্তে ফরি যাগই, আল্লাহ পাক রব্বুল আলামিনর রহমত জোশ মারি উডে। আল্লাহ পাক রব্বুল আলামিনর গুস্সারে ফানি গরিবল্লাই দুইয়ান জিনিস ছাড়া আর হনো উফায় নাই। এক্কান অইয়্যে দে সদকা, আল্লাহর গুস্সা ফানি অই যাইবোই। আর এক্কান অইয়্যে দে বন্দার চকুর ফানি। ও বন্দা, দুনিয়ার মইধ্যে যেদিন আগমন গরিবো, তোঁয়ার ডিগ্রি আছিল দে শুধু এক্কান, ইয়ান অইয়্যে দে চকুর ফানির ডিগ্রি, হাঁদানির ডিগ্রি। এই চকুর ফানি হাঁদানির উছিলায় তোঁয়ার শুরুর জীবনত তোঁয়ার সমস্ত প্রয়োজন বেগ্গিন আল্লায় ফুরা গইর্গে নে ন গরে, হঅ চাই? একজন সন্তান যেত্তে দুনিয়াত আগমন গইর্গে, দুধও খুঁজি ন জানের, ভাতও খুঁজি ন জানের, ফেশাব গইর্গে দে ইয়ানও হইত ন জানের, ফেখানা গইর্গে দে ইয়ানও হইত ন জানের, শুধু জানে কি ওয়া ওয়া গরি হাঁদিত জানে। আল্লাহ পাক পরওয়ারদেগারে আলম ওই হাঁদানির আওয়াজ, হাঁদানির আওয়াজ, ইবাল্লাই মার কলিজাল্লাই এমন এক্কান সম্পর্ক, কানেকশন আল্লায় ফিট গরি দিয়ে দে, হাঁদনর সাথে সাথে মা আর বরদাস্ত গরিত ন ফারে। আধা ভাত হানাত্তুন উডি যাইয়েরে ফোয়ারে দুধ হাবার দিলে মানে। আধা গোসল গরানিত্তুন আইয়েরে ফেশাব গইর্গে দে ধুয়াইয়েরে ফরিষ্কার গরি। হাঁদানির উছিলায় ন নিয়া বেগ্গিন আল্লায় দিয়ে দে। কিন্তু যত ডঁর তত হাঁদিতে শরম লাগে। উগ্গা গুরা ফোয়া যাত্রার সামনে হাঁদে। 17-18 বছর গিয়ে যায় তো ইতে তো হাঁদানি নিতে বাথরুমত যাবি। জোড়ো। এডে আম্মা এক্কে ইসরান লাগিয়ে দে, হাঁইন্দস নাকি? না, না, তো তুলে লাগিয়ে দে, সর্দি লই দে ওটা। আরে, হাঁদানি ইবা তো বড় গুণ। পৃথিবীত যত অলি অইয়ে, হাঁদিয়েরে অইয়ে দে। আর গত বৃহস্পতিবার গারিঙ্গা মাজার সভার মধ্যে হই। ইয়া, গারিঙ্গার বড় হুজুর, ছোট হুজুর। আজিয়া প্রত্যেক জাগার মধ্যে মজিদিয়া, রশিদিয়া, গাড়ির পিছে, দোয়ানর পিছে, সংগঠনর নাম, ই কি লইয়ে দে? আঁরার মোবাইল চিবি চিবিয়েরে সময় নষ্ট গরি কেন? ইতারা সময় যিয়ান ফাইয়ে ইয়ানর মধ্যে হাঁইন্দে দে আল্লাহর কাছে। عطار ہو، رومی ہو، رازی ہو، غزالی، کچھ ہاتھ نہیں آتا جز آہِ سحرگاہی۔ পটিয়ার মুফতি আজিজুল হক সাব, এক্কেবারে হাঁসরিয়া দোহাজারীর হাফেজ মাহফুজ সাব রহমতুল্লাহ। আহ, চকুর ফানি হারে হয়। এতল্লা জাগা যিনত গিয়ে বেগ্গিন আবাদ অইয়ে। تا نہ گرید کودک حلوافروش، رحمت حق در نمی‌آید به جوش। হাজার হাজার মানুষ অলর ভিতর ওই আল্লার বন্দা ইবা, যিবা নাকি মোনাজাতর মইধ্যে হাইন্দে, এদ্দুরত বলে আকাশত্তুন বৃষ্টি বর্ষণ শুরু অই গিয়ে, সুবহানাল্লাহ। কিন্তু বৃষ্টি অইয়ে দে না, মানুষত্তুন সন্ধ্যা থাকি গিয়ে। মুসায় তো হইল দে, এডে মানুষ উগ্গা যাগই ফারিবো, তো বৃষ্টি দিবো। কিয়া তো ন যায়, বৃষ্টি কে দিয়ে? সন্ধ্যা ইবা তো থাকি গিয়ে। আবার গিয়ে মুসারে দে, তুঁই আঁরারে ইন বালরে একটু ডাহাইয়ো দে না। কি? তুঁই হইয়ো দে, আল্লায় তুঁয়ারে হইয়ে দে, এডে যেদুন মানুষ আছে, এত্তুন উগ্গা মানুষ বাইরে গেলে তুই জর দিবো। ইয়া তো কে বাইরে, আঁরা সৌদির ভিতরে চাইবল্লা চাইলাম, কিন্তু ন দে। জর কা দিয়ে? মুসা আলাইহিস সালাম হদ্দে, আঁই চিন্তা গরি তো। আল্লাহ পাক রব্বুল আলামিন মুসা আলাইহিস সালামর হাছে ওহী ফৌঁছার, ও পয়গম্বর মুসা, প্রথমে বন্দা যিবার হারনে বৃষ্টি বন্ধ গরি রাইক্কিলাম, বন্দা ইবায় দুনিয়ার হনিকিয়ে ন জানে ফান, নির্জনে আঁর হাছে এমন ভাবে কান্নাহাটি গরিয়ে দে, ইবার হারনে আঁই পুনরায় আবার বৃষ্টি দিয়ে দে, সুবহানাল্লাহ। قوت مغز عبادت ہے دعا، قوت مغز عبادت ہے دعا، سب گناہوں کی شفاعت ہے دعا، سب گناہوں کی شفاعت ہے دعا۔ এতল্লা মুসলমান ভাই বন্ধু অল, মুরব্বি অল, দোয়া গইত্তে কৃপণতাই ন গরিয়ো, বুখালতি ন গরিয়ো। আল্লার হাছে দোয়া গরিবা। শর্ত অইয়ে দে দোয়া গরিবার সতি আল্লায় কবুল গরিবার শর্ত অইয়ে দে, 1 নম্বর হানা হালাল অওয়া ফরিবো। খবরদার মসইদর ইমাম সাবরে হারাম ন হাবাইয়ো। ইমান কিয়ল্লা হইতে হইতে রে? এক্কান সমাজত যিবা ইমাম সাব, মানুষ বেগ্গুনে ইবারে, ইবার উঅর আস্তা রাখে। এতল্লা ইবারে ইমাম বানাইয়ে দে না। ইবাত্তুন দোয়া চাই। মানে ইবার দোয়ার ফত্তান যদি অনে বন্ধ গরি দঅ, হদ্দে আগে বন্ধ গরি, না, সিবি কাল সিবি, কাল সিবি দিয়ো তো না। ইবারে যদি হারাম হাবাইয়ন দে অনে, ইবার দোয়া কবুল অইতো। হারাম ঢুকিলে ফেডর ভিতর দোয়া কবুল অইতো। এতল্লা 1 নম্বর শর্ত অইয়ে দে হারাম ন হঅন। 2 নম্বর দোয়া কবুল অইবো দে। 2 নম্বর শর্ত একিন, আল্লায় দোয়া কবুল গরিবো, ইয়ানর বিশ্বাস থাকা ফরিবো। 3 নম্বর, দিল্লান ভাঙ্গা অওয়া ফরিবো। দিল্লান ভাঙ্গা অওয়া ফরিবো। 4 নম্বর, দোয়ার আগে ফরে দরুদ শরীফ ফরা ফরিবো। হাদিস শরীফর মধ্যে আছে দে, إن الدعاء موقوف بين السماء والأرض حتى يصلى على النبي। দোয়া যিয়ান আছে, ইয়ান আসমানত জমিনর মাঝখানে লটকি থাকে, হ্যাঁ, নবীর উঅর দরুদ ফরানর সাথে সাথে দোয়া ইয়ানরে ফেরেশতা অলে আল্লার লই যায়। তাল্লা দোয়া কবুল অইবল্লাই চতুর্থ নম্বর শর্ত অইয়ে দে, দোয়ার আগে ফরে কি ফরন? দরুদ শরীফ ফরন। দোয়ার আগে ফরে দরুদ শরীফ ফরন। 5 নম্বর, দোয়া কবুল অইতে হদিন জাগা আছে, সময় আছে। এনে তো আল্লাহ যে হনো টাইমত যে হনো গিয়া দোয়া কবুল গরে। কিন্তু বিশেষ হদিন টাইমত দে সময় আল্লাহ ধরি দিয়ে। যেনে কি শুক্রবার দিন এন এক্কান টাইম আছে দে, ইয়ানর মধ্যে আল্লাহ যে হনো দোয়া কবুল গরিবো। টাইম ইয়ান হন্নান, কিয়া হদ্দে দুই খুতবার মাঝখানর ইয়ান। আর কিয়া হদ্দে আসরর ফরত্তুন মগরিব অক্ত ফইয্যন্ত ইয়ান। তইলে এইল্লা হদিন টাইম ধরা আছে। আর হদিন জাগার মধ্যে দোয়া কবুল অয়। আরফাতর মাঠত দোয়া গইল্লে যে হনো দোয়া আল্লাহ কবুল গরিবো। এইল্লা জাগা অথবা সময় যিন রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে নির্ধারিত গরি দিয়ে, এইল্লা ইনর মধ্যে দোয়া গরো, ইনর মধ্যে দোয়া গরো। এভাবে যদি আঁরা দোয়া গরি দে, ইনশাআল্লাহ আজিজ, আল্লাহ আঁরা হনিকিয়ার দোয়া ফিরাই দিতো ন। হনিকিয়ার দোয়া ন মানের। বিশেষ গরি, ও বাপ, ও ভাই, অনল্লা আল্লাহ ইবা শেষ সাক্ষাৎ অইতো। অত অনে ন থাইক্যুম, ন থাইবা, অথবা আঁই ন থাইক্যুম। গত বছর মাহফিল ইয়ানত আছিল দে মানুষ বেগ্গুন এ বছর নাই। চঅ না। আগামী বছরে বেগ্গুন ন থাইবো। পরিস্থিতি বেশি খারাপ। সামনর পরিস্থিতি বেশি নাজুক মুসলমান অকলর লাই। বিশেষ গরি নাস্তিকতা, খোদাদ্রোহী, নবীদ্রোহী, আল্লাহ আল্লাহর নবীর দুশমন। ইয়া তো গরেদ্দে বেইমান অলে। ইতারা অনলাইন অফলাইনে এমন কিছু ফোল্ডার, এমন কিছু সফটওয়্যার, এমন কিছু ইতারা আধুনিক যন্ত্রপাতির মাধ্যমে মেশিন বওয়াই রাইক্যে দে, মুসলমান যুবক অলরে মুহূর্তে মুহূর্তে নাস্তিক বানায়। মুহূর্তে মুহূর্তে নাস্তিক, পরকাল বিশ্বাস নাই। কিছুদিন আগে রসুলর মেরাজ লইয়েরে নাস্তিক অই গিয়ে। হত বড় জঘন্য অপবাদ দিয়ে আল্লাহর পয়গাম্বর, নাস্তিক। এখন সবচেয়ে বেশি প্রয়োজন অইয়ে দে মা বাপ যারা আছন, অনরাত্তুন সন্তান অলরে দোয়া। হউয়া বাপ আছন দে, নিজর ফোয়ার লাই দোয়া। এনে শুধু অভিযোগ গরে, ইতা বাজি মদ খায়, গাঁজা খায়, আঁর হতা ন মানে। তুই হনোদিন হইয়ো না আল্লাহরে, ও আল্লাহ, আঁর ফোয়াবার আঁর হতা মানে না মানে, হারাপ ফথত্তুন ফিরাই দিও। আঁই তো হনোদিন ন হই। বদনাম অইলে, দুর্নাম অইলে, এক নম্বরত অনর ন অইবো না? থানার বালামত নাম অনরগান উডেদ্দে ন অইলে? শুধু ইতার নাম লেহের না? বেশি আদরও ন গরিবা, বেশি শাসনও ন গরিবা। অনেক সময় বেশ আদর গইত্তে গেলেও ফোয়া বেয়াদব অয়, অনেক সময় বেশ শাসন গইত্তে গেলেও বেয়াদব অয়, মাঝামাঝি গরি। সন্তান যেত্তে বড় অই যাগই, মাইনষর সামনে ফোয়া ইবারে গাইল ন দিও। চার দোয়ানত্তু তাই বাফে ফোয়ারে ডাক মারে। এই, ফেরাউন এক্কে, মুই তো না ফেরাউন। এই সুরাইয়া এক্কে, এই ডাহাইত এক্কে, বাফে ফোয়ারে খেতাব গরে। অথচ ইতে ডঁর অইয়ে। ইতে তো শরম লাগে। বাফ তো কিছু হই ন ফারে। তো ওই কি বাফর মুখদি যেত্তে চুর ডাহাইত শব্দ ইন এগোজা বাইর অর, ইতে ফরদি বড় সন্ত্রাসী বুঝে। দায়ী তুঁই বাফ। তোঁয়ার উল্টা হওয়া ফরিবো তো হইলে, মাইনষে আইয়েরে যদি তোঁয়ারে হয়, উডা তোর ফোয়া এন গরের, এন গরের। তো উডা। ইন ন দে হতা, আঁর বিশ্বাস নাই। আঁর ফোয়া গম। ইবা আঁর ফোয়া। আঁর বাফ গম আছিল। আঁরা মাইনষর কোনোদিন ক্ষতি ন গরি। আঁর ফোয়া কেনে আনে? ইন হনো উগ্গো হারাপ ফোয়ার আতত ফরি গিয়ে দে অইবো দে। আল্লাহ দিলে গম অই যাইবো। তুইও দোয়া গরিস, আঁইও দোয়া গরি। হবর ইয়ান যদি ফোয়ার হাঁছে যায়, তোর বাফ এন হনে? তইলে বাজি আর তুই বাদ দিয়া। কি নিজে নিজে বুঝিবো। আর যদি আঁর, তোঁয়ার ফোয়া এন গরিবো, অয়, অয়, ওডাই তো এন গরে। ইয়ার আগে হয়েকবার গরিবো। মনে হতো জরাই দিবো। এন জানিলে ওডাই তো দুনিয়াত হইয়ে দিয়ে গলা চিবি মারি ফেলাইতো। হনিক্কা গাড়িত ফরি নৌকা মরের হনো হনো। এই জাতীয় শব্দ হইয়ে। তোঁয়ার তো লাভ দিন এনে তুই হই ফেলাই। প্রতিটা শব্দ লাগি গেলে কেন গরিবো? তাহলে খবরদার, নিজর সন্তানর লাই নেক দোয়া গরি। মা বাফর দোয়া লই সন্তান পৃথিবী জয় গরি গিয়ে দে ইতিহাস আছে। সন্তানরে সাহস দিবেন, নিরুৎসাহিত ন গরিবেন, সাহস দিবেন। লাইট জ্বলে দিয়ে কিয়র মাধ্যমে? কারেন্ট, বিদ্যুৎ। কিছুদিন আগে আঁরার মাদ্রাসার মধ্যে উগ্গো বড় আলেম আইস্যিল মেহমান, ডক্টর মাহমুদ হাসান, লন্ডন থাকে। অনেক গির্জা কিনি কিনি মসজিদ গরি দিয়ে। ইবার হাতত হাজার হাজার মানুষ মুসলমান। জামেয়া ইসলামিয়া পটিয়ার ফাজিল ডক্টর মাহমুদ হাসান আজহারি। ইবা আঁরার দোহাজারী মাদ্রাসাত আইস্যে দে, একটা ঘটনা বয়ান গরি দিয়ে দে। মা বাফত্তুন সন্তানরে কিভাবে উৎসাহিত গরা যায়। হদ্দে আজি আঁরা যে বিদ্যুতত্তুন উপকৃত অইর, বিদ্যুৎ ইবার যিবা আবিষ্কারক, ইবারে কি হয় যে বিজ্ঞানী। এই বিজ্ঞানী ইবা ছাত্র জমানাত বেশি ডামিশ আছিল। মাস্টর অলে ফন্না ফরাইত ন ফারের দে এক্কান চিডি লেইক্কে। মাস্টর অলে এক্কান চিডি লেই দিয়ে দে মা বাফর হাঁছে, মার হাঁছে। তোঁয়ার ফোয়া ইবার মেধা এন দুর্বল দে, ইবারে আঁরা ফরাইত ন ফারি। ইবারে অইন্য হনো মিক্কা হনো এক্কা হাম-টাম শিকাও গই, ইবারে আঁরা ফরাইত ন ফারি। এন এক্কান চিডি লেইক্কে। চিডি ইয়ান অইতে ফরি ন ফারের দে। যিবা বিদ্যুৎ আবিষ্কার গরি গিয়ে, আজিয়া যে বিদ্যুতত্তুন সারা পৃথিবী উপকৃত, চিডি ইয়ান ইবা ফরি ন ফারে। ইতে হদ্দে কি লেইক্কে হনো, আম্মারে দিয়ে, মারে দিয়ে। আম্মা, আঁর স্যারে দিয়ে দিয়ে কি লেইক্কে চঅ চাই। মা হদ্দে বলে, ও ফুত, তোঁয়ার মেধা এন ভালা দে। এই স্কুল ইস্কুলর টিচার অলে বলে তোঁয়ারে ফরাই ন ফারিবো, আরো ভালা ইস্কুলত বিয়া গরিবো। মানে, হইতে হতো মানে কি? ইবারে আরেক জাগাত লই যাইয়েরে ভর্তি গরাই দিয়ে। সিঁডি ইয়ান কিন্তু মাইরা আই। এবার ইবা আরেক জাগাত গিয়ে দে। মায় দোয়া গরি সাহস দিয়ে, মার দোয়া, মার সাহস, দুনিয়ান যেত্তে এক জাগাত অইয়ে, আল্লাহ ব্রেন খুলি দিয়ে। ইয়া, দরসে নেজামির উগ্গো কিতাব আছে, শরহে তাহজিব। সাদউদ্দিন তাফতাজানি রহমতুল্লাহি আলাইহি লেইক্কে দে। সাদউদ্দিন তাফতাজানি, যিবা ছাত্র জমানাত এমন গবি আছিল দে, এমন দুর্বল আছিল দে, এক গজা কিতাব লই ফরি থাইক্কে, এক গজা কিতাব। আঁরার বলতে এক গজা মোবাইল লই। কিতাব লই ফরি থাইক্কে। তা আরেকদিন উগ্গুয়া মানুষ উগ্গুয়া আইয়েরে হদ্দে, আর তোঁয়ারে ডাহের। হনে? হদ্দে মানুষ উগ্গুয়া। বাজি না, আঁই ফন্না ন ফারি। ঘন্টার মধ্যে সবক আজিরা দিত ন ফারি। আঁই ঘুরিত ন ফারি, তোঁয়ার না ফারাত ফারি। আবার আইস্যে। আইয়েরে হদ্দে তোঁয়ারে আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ডাহের। ইবা দূরত কিতাব টিতাব ফেলাইয়েরে দূর। নবী আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে, সাদ, তোঁয়ারে আঁই ফথমে ডাইক্কি দে ন, আইয়ো দে হদ্দে, অনর গান ফথমে ন হয়। আর তোঁয়ার শেকায়েত কি হদ্দে, দিন্না টিয়া ফরাত তাহি, ফন্না ন আইয়ো দে। তোঁয়ার জবান খুলো। জবান খুইল্লে আল্লাহর পয়গম্বরর থুথু মুবারক ইবার মুখর মধ্যে বাজাই। এই সাদউদ্দিন তাফতাজানি কিতাব লেহি গেইয়ে দে, গম গম মৌলবি ফরাই ন ফারে। এমন মেধা আল্লাহ খুলি দিয়ে। ওই বিজ্ঞানী ইবার মায় সিঁডি ইয়ান রাইক্কে ইবা গিয়ে। ইবা আবার সারা বিশ্বর সমস্ত বড় বড় ভার্সিটি, বিশ্ববিদ্যালয় বেগ্গিনত ফরি বিদ্যুৎ আবিষ্কার গরি মা মারা গিয়ে। ইবা এডে সেটেল অই গিয়ে। অনেক দিন ফরে বাড়িত আইস্যে, মার হনো ফুরানা স্মৃতি কিছু ফাই ন চাইবো। আইয়েরে দেহে তো ব্যাগর মধ্যে ওই সিঁডি ছোটবেলার দিল দিয়া ফাই। এডে কি লেইক্কে ফরি যাই। হায় রে, আজিয়া আঁই এত বড় বিজ্ঞানী অইয়ি দে, আঁর মেধা দিয়েরে নয়, আঁর মার দোয়া দিয়েরে। আঁর মার সাহস দিয়ে দিয়ে লই, সিঁডিত লেইক্কে দে আঁই ডামিশ, ফরাই ন ফারে ইতারা। কিন্তু আঁর মায় আঁরে হইয়ে দে আঁই বেশি ভালা। এই সাহস ইয়ানে, মার দোয়া ইয়ানে বিদ্যুৎ বানাইত ফারে দে এইল্লা একজন বিজ্ঞানী আল্লাহ তৈরি গরি। তাহলে অনরার হাঁছে অনুরোধ গরি, নিজর ফোয়াছারে খবরদার, এক গজা বদদোয়া দি দিয়েরে ধ্বংস গরি যান ন, নেক দোয়া দি গম গরি ন যান ন। সন্তান অলরে, সন্তান অলর লাই দোয়া গরি। সন্তান অলরে হই, ও ভাই, তোঁয়ার দলে তোঁয়ার লাই কি গরিবো? সাদা কালো এক্কান ব্যানার টাঙাই দিবো। বন্ধুয়ে কি গরিবো? চাই একদিন, চার দিন ন দশ। মেসেজ চাইবো তো 3 ঘন্টা বাদে। বেক্কু স্বার্থ আছে। স্বার্থ ছাড়া তোঁয়ার লই মহব্বত গরে দে একজন, দুইজন, তোঁয়ার মা বাপ। তাহলে অনর ফোয়ার দায়িত্ব অইয়ে দে মা বাপর লাই দোয়া গরি। মা বাপর দায়িত্ব অইয়ে দে নিজর সন্তানর লাই দোয়া গরি। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক, আমিন। وآخر دعوانا أن الحمد لله رب العالمين. দরুদ শরীফ পড়ি, اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم آمين. اللهم لا أحصي ثناء عليك أنت كما أثنيت على نفسك. اللهم لا أحصي ثناء عليك أنت كما أثنيت على نفسك. لا إله إلا أنت سبحانك إني كنت من الظالمين. ربنا ظلمنا أنفسنا، ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, রাইতর 1টা ফার অই গিয়ে, নিশি রাইতর শীতর মৌসুমত আরামর বিছানা ছাড়ি আজিয়ার মাহফিল শেষ গরি অনর হাঁছে ভিক্ষুকর মতো সাদা সাদা দাড়িওয়ালা মুরব্বি অল লই, আয় আল্লাহ, জাতির শ্রেষ্ঠ সন্তান, ওয়ারাসাতুল আম্বিয়া হযরত উলামায়ে কেরাম অল লই, আয় আল্লাহ, ছোট ছোট নিষ্পাপ মাসুম বাচ্চা অল লই, ও আল্লাহ, অনর হাঁছে ভিক্ষুকর মতো দুইয়ান হালি হাত টানি ধইরগি। আল্লাহ, অনে দয়া গরি আঁরা বেগ্গুনর জিন্দেগির সমস্ত গুনাহ খাতা মাফ ফরমান আল্লাহ। ইয়া আল্লাহ, আঁরার মা বাপ, দাদা দাদি, নানা নানি, আত্মীয় স্বজন যারা কবরর বাসিন্দা অই গিয়ে, বিশেষ গরি অনেকর মা নাই, অনেকর বাপ নাই, অনেকর মা বাপ উভয়জন নাই, অন্ধকার কবরত শায়িত আছে। হন অবস্থাত আছে ন জানি মৌলা, আঁরার মা বাপ যারার কবরর বাসিন্দা অই গিয়ে, কবররে রওজাতুম মির রিয়াজিল জান্নাহ বানাই দেন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, এই মসজিদর পার্শ্ববর্তী কবরস্থানত যেদুগ্গুন মুর্দা অল শুই থাইক্যে বেগ্গুনর কবররে রওজাতুম মির রিয়াজিল জান্নাহ বানাই দেন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, যেদুগ্গুন বিয়ারাইম্মা অল আছে, শেফায়ে কুল্লিয়া আজেলা নসিব ফরমো। আয় আল্লাহ, কর্জদার অলর কর্জ পরিশোধ গরিবার ইন্তজাম ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আয় আল্লাহ, অনেক অসুস্থ ব্যক্তি অল এতক্ষণ রাইত পর্যন্ত ন থাহে, ঘুম যাগই। ও আল্লাহ, আজিয়া কোরআনর মাহফিল হিসাবে রাইতর 1টা পর্যন্ত ঘুম ন থাহি অনর হাছে ভিক্ষুকর মতো হাত টানি বই থাইক্যে দে। হাসপাতালে জোয়াব দিয়ে, ডাক্তারে জোয়াব দিয়ে। ও আল্লাহ, যত কঠিন রোগ হোক না কেন, অনে অইলেন সমস্ত রোগর আরোগ্য দানকারী। আয় আল্লাহ, অনে দয়া গরি বেগ্গুনরে শেফায়ে কুল্লিয়া আজেলা নসিব ফরমান আল্লাহ। ইয়া আল্লাহ, কঠিন কঠিন মারাত্মক রোগ ব্যাধি, যেই রোগর হনো ওষুধ নাই, চিকিৎসা নাই, এইল্লা রোগত্তুন আঁরারে আঁরার পরিবারর সমস্ত সদস্য অলরে হেফাজত ফরমো। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, এই এলাকার যত মানুষ বসবাস গরে বেগ্গুনরে আসমানি জমিনি বালা মুসিবতত্তুন হেফাজত ফরমো। সারা বিশ্বর মজলুম মুসলমান অলরে ভরপুর সাহায্য ফরমো। আজিয়ার মাহফিলত যারা যেভাবে সহযোগিতা গইজ্জে, সবচাইতে বড় সহযোগিতা শেষ পর্যন্ত আইয়েরে বইস্যে। আয় আল্লাহ, বেগ্গুনর সহযোগিতারে কবুল গরি নি'মাল বদল নসিব ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আঁরা যারা হাত টাইন্যি, গত বছর এই মাহফিলত আছিল দে এইল্লা বহু মানুষ, এই বছর মাহফিলর আগে আগে কবরর বাসিন্দা অই গিয়ে। আয় আল্লাহ, অনে দয়া গরি আঁরার হাত তিন মুখত মুছিবার আগে আগে অনর রহমত দি জিন্দেগির গুনাহ মুছি দেন আল্লাহ। ইয়া আল্লাহ, সমস্ত আসমানি জমিনি বালা মুসিবতত্তুন আঁরারে হেফাজত ফরমান আল্লাহ। হঠাৎ মৃত্যুত্তুন আঁরারে হেফাজত ফরমান আল্লাহ। স্ট্রোকত্তুন হেফাজত ফরমান আল্লাহ। সমস্ত মারাত্মক কঠিন রোগ ব্যাধিত্তুন আঁরারে হেফাজত ফরমান আল্লাহ। আয় আল্লাহ, এই এলাকার যেদুগ্গুন প্রবাসী ভাই অল বিদেশত অবস্থান গরের, প্রত্যেকর জান মাল ইজ্জত আবরুর হেফাজত ফরমো। পর্দার আড়ালে অবস্থানরত মা বইন অলর জিন্দেগির গুনাহ মাফ গরি দিও। বেগ্গুনরে পাঁচ ওয়াক্ত নামাজি বানাই দিও। আয় আল্লাহ, শরয়ি পর্দা মোতাবেক চলইন্যা বানাই দিও। আঁরা বেগ্গুনর পক্ষত্তুন লক্ষ কোটি দরুদ ও সালামর হাদিয়া সোনার মদিনার রওজায়ে আতহারত পৌঁছাই দেন আল্লাহ। আঁরার দেশর উঅর শান্তি রহমত নাজিল ফরমো। আয় আল্লাহ, সামনে নির্বাচনরে কেন্দ্র গরি মারামারি হাডাহাডিত্তুন আঁরারে হেফাজত ফরমো। হনো মার বুক খালি ন গরিগন আল্লাহ। যার দ্বারাই দেশর ফায়দা অইবো, দশর ফায়দা অইবো, ইসলামর ফায়দা অইবো, মসজিদ মাদ্রাসা মুসলমান অলর ফায়দা অইবো, এইল্লা সরকার আঁরাল্লা নির্বাচিত গরি দেন আল্লাহ। ربنا تقبل منا إنك أنت السميع، إنك أنت التواب الرحيم. بجود سبحان ربك رب العزة عما يصفون. وسلام على المرسلين، وسلام على المرسلين، وسلام على المرسلين، والحمد لله رب العالمين.